สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เว้าขึ้นก็ผิดโลดเนาะพี่น้อง กราบขอโทษขออภัย แนวทางของลาวพัฒนาวันที่ 17 ค่ะ เห็นอยู่นี่วันที่ 13 ที่ผ่านมาเด้อพี่น้อง เป็นมื้อคืนนี้ ตาบรรทัดหลุดไปแล้วค่ะ ลาวพัฒนา 568 สามตัวบน 75 ล่างเนาะค่ะ สองงวดติดสองตัวบ่เดินค่ะพี่น้อง ของตาบรรทัดเนาะ ชัดเจนค่ะพี่น้อง บ่มีกั๊ก หลุดคือหลุด มาไปใหม่ไปต่อ กราบขอโทษขออภัยเอฟซีตาบรรทัดหลายๆ ค่ะ ที่แนวทางของเพิ่นหลุดไปเนาะ หลุดโดนตาบรรทัดค่ะ อะไรก็เกิดขึ้นได้คือว่าหั่นล่ะ เป็นเพียงแนวทางเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง ขอโทษขออภัยก็หลุดไป วิ่งรูดเพิ่นให้มาใหม่แล้วค่ะ ไปลุ้นกันวันที่ 17 อีกหลายมื้ออยู่ วันที่ 17 ค่ะ วิ่งรูดเพิ่นให้มา 3 กับ 4 ค่ะ สองตัวสี่หาง 34 35 41 40 เบิ้ลค่ะ 33 44 สามตัวสองหาง 340 435 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ ตาบรรทัด 3 กับ 4 สองตัวเพิ่นเน้น 34 กับ 35 ค่ะ สามตัวเน้นหางเดียวค่ะ 435 พิจารณาเบิ่งค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณตาบรรทัดเนาะค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอเด้อค่ะ ไผจะต่อกับตาบรรทัด เอฟซีของเพิ่น บนนี้ บ่ไหวก็พักละเจ๊ตา ว่าซั่น เพิ่นเคยตามตาบรรทัดเนาะ เอฟซีเพิ่นหลายอยู่ค่ะ วันนี้หลุดไปหลุดไป เพิ่นก็ได้แต่เบิ่งซื่อๆ บ่ได้จัดเนาะ เอาที่ละเฮาชอบล่ะค่ะ เอาที่เฮาชอบ เอาไปต่อค่ะ ตาบรรทัดแคปหน้าจอแล้วเนาะ เอฟซี ไปต่อค่ะ มาไปต่อ ไทยมักหวย วันที่ 17 ไทยมักหวยบ่มีประวัติให้เบิ่งเด้อค่ะ วันที่ 13 พี่น้อง วันที่ 13 บ่มีค่ะ เพราะว่าบ่ได้ลง มาบ่ทัน เจ๊ตาลงให้บ่ทันเนาะพี่น้อง มาวันที่ 17 เริ่มใหม่วันที่ 17 คันบ่ได้เบิ่งประวัติของผู้ใดก็แสดงว่าเจ๊ตาบ่ได้ลงค่ะ ลงให้บ่ทัน แจ้งไว้ให้ทราบเนาะ ให้จะเข้าใจตรงกัน ไทยมักหวยค่ะ ลาวพัฒนา วิ่งรูด วันที่ 17 เพิ่นให้มา ลาวพัฒนา วิ่งรูดเพิ่นให้ 1 กับ 0 ค่ะ 51 56 03 10 เบิ้ลค่ะ 11 กับ 00 สามตัวค่ะ สามหาง 103 051 101 ค่ะ วิ่งรูดเพิ่นเด่นทั้งสองตัวค่ะ 1 กับ 0 เน้น 51 กับ 10 สามตัว 101 ค่ะ ไทยมักหวย เอา เอฟซีไทยมักหวย มาแล้วค่ะ ผู้เพิ่นถามหา ผู้เพิ่นรอคอย กราบขอโทษขออภัยหลายๆ เจ๊ตาบ่ได้ลงให้เนาะค่ะ ถ้าไผมาไวหรือ เพราะว่าออกทุกมื้อเนาะพี่น้อง ก่อนหน้าที่บ่ทันฮอดสงกรานต์ทุกมื้อ ไผให้มาทันก็ทัน หรือเจ๊ตาอาจจะลงบ่ทันก็ขออภัยหลายๆ เนาะค่ะ เพราะมันออกทุกมื้อเนาะ ออกทุกมื้อ เอาแคปหน้าจอค่ะ ไทยมักหวย เอฟซีไทยมักหวย ไทยมักหวย แคปหน้าจอไว้แล้วได้ไปต่อค่ะ ไปต่อ มากราบขอบบุญขอบคุณไทยมักหวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง มาไปต่อกับ อ.สมใจค่ะ เอา เอฟซี อ.สมใจมาแล้วค่ะ กราบขอโทษขออภัยที่บ่ได้ลงให้เนาะ วันที่ 13 ที่ผ่านมา ขออภัยหลายๆ ค่ะ มาไปต่อใหม่วันที่ 17 หลังสงกรานต์พี่น้อง ลาวพัฒนาออก เอา เอฟซีเตรียมเด้อค่ะ แคปหน้าจอไว้ เอฟซี อ.สมใจค่ะ มาแล้วค่ะ มาแล้วแนวทางใหม่เพิ่น หลังจบสงกรานต์เนาะพี่น้อง วิ่งรูดค่ะ เพิ่นให้มา 4 กับ 2 สองตัวสี่หางค่ะ 42 41 25 26 เบิ้ลค่ะ 44 กับ 22 สามตัวค่ะ 425 242 225 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 4 กับ 2 สองตัวค่ะ สองตัวสี่หาง เพิ่นเน้นแค่ 42 กับ 25 สามตัวเน้นสองหางค่ะ 425 242 ค่ะ เอาแคปหน้าจอค่ะ FC ของ อ.สมใจค่ะ อ.สมใจ FC เพิ่นหลายอยู่เด้อค่ะ ผู้เพิ่นตามติดตามกันล้นหลาม FC อ.สมใจ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็ FC เนาะค่ะ FC ทุกท่านที่เข้ามาติดตามรับชมรับฟัง มากดไลค์กดแชร์กดติดตามให้ในช่องเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอาแคปแล้วเหรอบ่พี่น้อง แคปหน้าจอ อ.สมใจแล้ว แล้วก็ไปต่อเนาะ ไปต่อ ติชมเข้ามาได้เนาะค่ะพี่น้อง บางเทื่อเจ๊ตาจะว่างไว้บ่โดน อาจจะไม่นานประมาณนี้นะ อาจจะแคปบ่ทัน หรือว่าอันเขียนผิด เว้าผิดประมาณนี้ ก็กราบขอโทษขออภัย ติชมเข้ามาแนะนำมาได้เนาะพี่น้อง ถ้าเห็นคลิปนี้ได้ยินคลิปนี้ก็แนะนำเข้ามาได้ มีแต่ผู้ใจดีๆ ตั๊ว น้อมรับทุกคำติชมค่ะ มีหยังก็บอกกันมาเนาะ แนวทางพ่อเก่งค่ะ แนวทางใหม่ของเพิ่น แนวทางใหม่วิ่งรูดค่ะ 3 กับ 5 สองตัวสี่หาง 36 35 59 58 เบิ้ลค่ะ 33 กับ 55 สามตัวสามหาง 359 536 556 ค่ะ วิ่งรูดมันเด่น 3 กับ 5 ท่อกันเด้อค่ะ แนวทางพ่อเก่ง เด่นท่อกันค่ะ 3 กับ 5 สองตัวเพิ่นเน้นให้ 36 กับ 35 ค่ะ สามตัวเน้นหางเดียว 536 เอาแคปหน้าจอค่ะพี่น้อง ไผจะไปต่อกับแนวทางพ่อเก่ง อยู่มานำกันยาวนานแล้วค่ะ แนวทางพ่อเก่ง เพิ่นชอบคำนวณเนาะค่ะ ชอบแนวทาง ชอบแนวทางนำโชค กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้มาวางทางช่องของเจ๊ตาโดยดีเสมอมาเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ เอามาไปต่อค่ะ ไปต่อ ของคุณยายใจดีค่ะ ของคุณยายใจดีก็บ่ได้มีประวัติเด้อค่ะ วันที่ 13 FC คุณยายใจดี กราบขอโทษขออภัย กราบงามๆ ขออภัยหลายๆ ค่ะ ผู้เพิ่นถามหากันเนาะ เจ๊ตาลงให้บ่ทัน บ่ได้มาเนาะพี่น้อง มันทุกมื้อก่อนหน้านี่ เดี๋ยวเจ๊ตากะพยายามค่ะ พยายามจัดให้ถืกเนาะพี่น้อง ให้ลง ให้ลงให้ถืก บอกมาค่ะพี่น้อง แล้วก็ถ้าเห็นเบอร์พี่น้อง ถ้าเห็นเบอร์ เห็นเบอร์โทรที่เจ๊ตาแปะไว้ในคลิปเนาะค่ะ อยากเข้ากลุ่ม ก็แอดไปหาเจ๊ตาได้ จะดึงเข้ากลุ่มเข้าฟรีค่ะ ก็จะได้เห็นแนวทางที่เจ๊ตาเข้ากลุ่มไปให้เนาะพี่น้อง ขาดของผู้ใด ต้องการของผู้ใด เจ๊ตาหาทันบ่ทัน จะได้เห็นในกลุ่มค่ะพี่น้อง ทางไลน์ ก็บอกเจ๊ตามาได้ พิมพ์เข้ามาเนาะ FC ก็หลายอยู่ค่ะ เพิ่นพิมพ์เข้ามา เพิ่นก็ถามหากันทุกมื้อ บางเจ๊ตาที่ให้อันลงบ่ทันเนาะค่ะ ลงบ่ทัน ปล่อยคลิปบ่ทัน หรือเพิ่นก็บ่ได้เข้าไปเบิ่งในคลิป เพิ่นก็ทักทายมาทางไลน์เนาะ พี่น้องบ่มีเวลาก็เข้าใจกันเนาะค่ะ เห็นเบอร์โทรก็แอดเข้าไป เข้ากลุ่มค่ะเจ๊ตา ว่าซั่น เข้าฟรีค่ะ เจ๊ตาก็จะได้ดึงเข้ากลุ่มฟรี จะได้เห็นแนวทางเนาะค่ะ เข้าไปทางไลน์ก็จะได้เห็นแนวทาง จะได้แนะนำกันได้เนาะ คลิปนี้ขอให้พี่น้องโชคดีเด้อ กับคุณยายใจดี เฮามาตามต่อ คุณยายใจดีมาตามต่อวันที่ 17 ของเพิ่น FC คุณยายใจดีมาตามต่อ วิ่งรูดเพิ่นให้ 1 กับ 9 ค่ะ สองตัว 13 12 95 94 เบิ้ล 11 กับ 99 สามตัวค่ะ สามหาง 194 912 913 ค่ะ วิ่งรูดมันเด่นท่อกันค่ะ ทั้ง 1 ทั้ง 9 สองตัวค่ะ สองหาง 13 กับ 94 ค่ะ สามตัวสองหาง 194 913 ค่ะ เอฟซีคุณยายใจดี อ้าว แคปหน้าจอเนาะค่ะ แคปหน้าจอ แคปไว้ ลุ้นวันที่ 17 เนาะ ลุ้นกันใหม่ ลุ้นกันใหม่ เอฟซีเพิ่นถามหากัน ผู้ที่เพิ่นรอคอยกัน ถ้าลุ้นแนวทางใหม่วันที่ 17 หลังสงกรานต์เนาะค่ะพี่น้อง คลิปนี้ขอให้พี่น้องโชคดีกันทุกคนค่ะ ขอให้มีความสุขกับปีใหม่ไทย สุขสันต์วันสงกรานต์เนาะพี่น้อง ให้มีความสุขหลายๆ เดินทางไปไสก็ขอให้ปลอดภัยเด้อค่ะ ปลอดภัยไว้ก่อน เดินทางไปไสก็ขอให้มีโชคกลับมา ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ